有朋友話佢覺得自己愛無能，於是我諗起咗林家謙嘅萬一你是個好人。係啊，人越大越難識到交心嘅好朋友。喺愛情方面都唔會再好似以前咁有學生哥思維，撲心撲命咁愛一個人，好認真咁去準備什麼禮物啊、儀式感，亦都怕自己交出嘅真心得唔到應有嘅禮待，於是咪收埋埋咯。咁但係如果大家都收埋嗰一部分嘅話，萬一你是個好人呢？我哋會唔會彼此錯過啊？朋友像你朦朧已甚美，不必太親近。朋友像我如城府太深，是怕又淪陷。自他背叛，我便吝嗇信任，給割走的心，那天方可再生。朋友像你仍然愛護我，本應我福分。無理像我，為何他錯的找他人泄憤？萬一你最後是個好人，遠距你的好，會否今生更暗？